진정한 프리미엄 소주의 맛은 시간이 결정한다. 1년, 2년, 3년, 10년 10년의 기다림 끝에 피어난 깊은 맛에 매료되다. 일품진로 100% 순쌀 원액으로 깔끔하고 부드러운 목넘김 10년 목통 숙성으로 깊고도 은은한 풍미 1924년부터 이어온 전통 소주 제조 비법 양조 전문가들의 까다로운 관리 몽드셀렉션 4년 연속 대상 수상 세계가 인정한 우리 술의 자부심 하늘도 바람도 일품인 날에 10년 목통 숙성으로 맛과 향이 특별한 소주 일품진로 22출되었으면 hope A program north perse We were We were member We were A